हाय फ्रेंड्स वेलकम टू माय चैनल डिग्री सिक्स्थ सेम मैथ्स चूँगी स्ट्रिलिंग डिफरेंस फॉर्मूला ओके ना स्ट्रिलिंग डिफरेंस फॉर्मूला प्रूफ अने फर्स्ट स्टेटमेंट चूँगी ही वाई इक्वल टू एफ ऑफ एक्स इज ए फंक्शन विच टेक्स द वैल्यूज सो ऑन वाई माइनस टू कमा वाई माइनस वन कमा वाई नॉट कमा वाई वन कमा वाई टू अप टू सो ऑन करस्पॉन्डिंग टू द वैल्यूज ऑफ एक्स नॉट माइनस टू हेच कमा एक्स नॉट माइनस हेच कमा एक्स नॉट कमा एक्स नॉट प्लस हेच प्लस सॉरी एक्स नॉट प्लस हेच कमा एक्स नॉट प्लस टू हेच देन इदी स्ट्रिलिंग योका फॉर्मूला ओके ना वाई इक्वल टू वाई नॉट प्लस यू इंटू डेल्टा वाई नॉट प्लस यू वाई माइनस वन बाय टू प्लस यू स्क्वेर बाय टू फैक्टोरियल डेल्टा स्क्वेर वाई माइनस वन प्लस यू इंटू यू स्क्वेर माइनस वन फैक्टोरियल थ्री इंटू डेल्टा क्यूब वाई माइनस वन प्लस डेल्टा क्यूब वाई माइनस टू बाय टू प्लस यू स्क्वेर इंटू यू स्क्वेर माइनस वन बाय फैक्टोरियल फोर इंटू डेल्टा पावर आफ वाई माइनस टू ओके ना ये फॉर्मूला अनेदी एला प्रूव चेयालो इप्पुडु चूद्दाम ओके ना चूडंडी प्रूफ वच्चेसरिकी फस्ट मन के तेलियालंटे गॉस फॉरवर्ड योक्क फॉर्मूला तेलियाली अंड गॉस बैकवर्ड योक्क फॉर्मूला तेलियाली ई रेंडु फॉर्मूलानु बट्टे मनं स्ट्रिलिंग योक्क फॉर्मूला अनेदी मनं प्रूव चेयगलं फस्ट चूडंडी वी हैव गॉस फॉरवर्ड डिफरेंस फॉर्मूला ओके ना गॉस फॉरवर्ड योक्क फॉर्मूला एंटी वाई यू इक्वल टू वाई नॉट प्लस यू डेल्टा वाई नॉट प्लस यू इंटू यू माइनस वन बाय फैक्टोरियल टू इंटू डेल्टा स्क्वेर वाई माइनस वन प्लस यू प्लस वन इंटू यू माइनस वन बाय फैक्टोरियल थ्री डेल्टा क्यूब वाई माइनस वन प्लस यू प्लस वन यू यू माइनस वन यू माइनस टू बाय फैक्टोरियल फोर डेल्टा पावर आफ फोर वाई माइनस टू दीन अप टू सो ऑन ओके ना इधे अप टू सो ऑन దీని ఈక్వేషన్ 1 అనుకుందాం నెక్స్ట్ వి హావ్ గాస్ బ్యాక్వర్డ్ డిఫరెన్స్ ఫార్ములా గాస్ బ్యాక్వర్డ్ యొక్క డిఫరెన్స్ ఫార్ములా అంటే వై యూ వై నాట్ ప్లస్ యూ డెల్టా వై మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్ ఇంటూ యూ బై ఫ్యాక్టోరియల్ టూ డెల్టా స్క్వేర్ వై మైనస్ వన్ ప్లస్ ఇదంతా ఏంటంటే యూ ప్లస్ వన్ ఇంటూ యూ యూ మైనస్ వన్ ఫ్యాక్టోరియల్ త్రీ డెల్టా క్యూబ్ వై మైనస్ వన్ ప్లస్ యూ ప్లస్ టూ ఇంటూ యూ ప్లస్ వన్ ఇంటూ యూ మైనస్ వన్ బై ఫ్యాక్టోరియల్ ఫోర్ డెల్టా పవర్ ఆఫ్ ఫోర్ వై మైనస్ టూ प्लस अप टू सो वन दी इक्वेशन टू अनुकुंदा इप्पुडु चूडंडी नाउ टेकिंग द एवरेज ऑफ वन एंड टू एवरेज अंटे एंटी रेंडिटिनी प्लस चेसी बाय टू चेयाली ओके ना अदे कदा इप्पुडु वन नी टू नी एवरेज चेद्दाम चूडंडी फस्ट ई रेंडिटिनी प्लस चेद्दाम बाय टू अंटे इप्पुडु चूडंडी वन बाय टू कामन तीसानु वैयू प्लस वैयू ईक्वल टू इदी सेम इक्कड ईक्वल गा उंदी इक्कड मल्ली वन बाय टू ए कदा चेयाली वन बाय टू वै नॉट प्लस वै नॉट प्लस ఇక్కడ చూడండి ఇక్కడ ఇక్కడ ఏంటి కామన్ గా ఉంది u ఇదిగోండి u కామన్ తీసాం బై 2 అనేది కంపల్సరీగా ప్రతిది ఎవరేజ్ అంటే ఏంటి బై 2 చేయాలి యాడ్ చేసి ఇప్పుడు చూడండి డెల్టా y0 ప్లస్ డెల్టా y-1 ఓకే సరిపోయింది 2 మొత్తానికి చెందుతది కాబట్టి కామన్ తీసాం ప్లస్ ఇక్కడ చూడండి ఈ స్టెప్ నెక్స్ట్ ఈ రెండిటిలో కామన్ గా ఉన్నది ఏంటి డెల్టా స్క్వేర్ y-1 ఇదే రాస్తాను ఇదిగోండి డెల్టా స్క్వేర్ y-1 2 ఇప్పుడు ఇక్కడ ఏంటి ఉన్నాయి మిగిలినవి u * u - 1 / 2 ప్లస్ 2 ఫ్యాక్టోరియల్ అంటే ఏంటి 2 * 1 2 ఏ కాబట్టి 2 ప్లస్ u + 1 * u / 2 ప్లస్ ఈ రెండిటిలో కామన్ గా ఏముంది డెల్టా క్యూబ్ y - 1 ఓకేనా అదే తీసాం ఇక్కడ చూడండి సారీ నేను ఇక్కడ ఫార్ములా అనేది తప్పు రాశాను ఇక్కడ డెల్టా క్యూబ్ y - 2 వస్తది ఇక్కడ నేను ఫార్ములా అనేది తప్పు రాశాను చూడండి ఇక్కడ ఇక్కడ కామన్ గా ఉంది u + 1 * u u - 1 సేమ్ u + 1 * u u - 1 ఫ్యాక్టోరియల్ 3 ఇదంతా కామన్ గా తీస్తాం ఓకేనా ఇప్పుడు ఏముంది డెల్టా క్యూబ్ y - 1 + డెల్టా క్యూబ్ y - 2 బై 2 ఎలాగా ఎవరేజ్ బై 2 కదా చేయాలి అన్నిటికి బై 2 చేసాం ముందు ఇక్కడ ఫ్యాక్టోరియల్ 3 కామన్ గా ఉంది కాబట్టి 3 తీస్తాం బై 2 చేశాను ఓకేనా ప్లస్ ఇప్పుడు ఇందులో ఇందులో కామన్ గా ఉంది డెల్టా పవర్ ఆఫ్ 4 y - 2 ఓకేనా అదే కామన్ గా తీసి బై 2 రాసాం ఇంకా కామన్ గా ఏమున్నాయి చూడండి u * u - 1 * u + 1 చూడండి ఇక్కడ u ఉంది u - 1 ఉంది u + 1 ఉంది ఫ్యాక్టోరియల్ 4 కామన్ గా ఉంది సో అదంతా ఇక్కడ రాసాం ఇంకా రిమైనింగ్ ఏం మిగిలింది u + 2 u - 2 కామన్ గా లేవు అదే ఇక్కడ రైట్ చేసాం u + 2 + u - 2 నెక్స్ట్ స్టెప్ ఇప్పుడు చూడండి ఇక్కడ ఏం మిగులుతుంది y నాట్ yu ప్లస్ yu ఎంత yu ప్లస్ yu 2 yu బై 2 ఉంటుంది ఓకేనా 2 కి 2 కి క్యాన్సిల్ అయిపోయింది ఏం మిగిలింది yu సరిపోయిందా నెక్స్ట్ ఇక్కడ y నాట్ ప్లస్ yu ఎంత 2 yu బై 2 ఉంది
2K 2K క్యాన్సిల్ అయిపోతే ఇంకెంతా వై నాట్ సరిపోయింది. ఇప్పుడు ఇక్కడ చూడండి, ఇక్కడ ఏం లేదు, ఇంకా మార్చినాం క్యూ బై టూ డెల్టా వై నాట్ ప్లస్ డెల్టా వై మైనస్ వన్ ప్లస్ ఇక్కడ చూడండి ఇక్కడ ఏముంది డెల్టా స్క్వేర్ వై మైనస్ వన్ బై టూ. ఇక్కడ చూడండి కామన్గా ఇంకేముంది, టూ యూ ఉంది, యూ ఉంది బై టూ కామన్గా ఉంది, యూ బై టూ కామన్ తీస్తాం బయటికి. ఓకేనా, యూ బై టూ అనేది కామన్ తీస్తాం, డెల్టా స్క్వేర్ వై మైనస్ వన్. ఇంకా ఏం మిగిలింది, యూ మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్. ఓకేనా, అదే ఇక్కడ రాస్తాం ప్లస్. ఇక్కడ చూడండి నెక్స్ట్ ఇది, ఇప్పుడు చూడండి ఇక్కడ యూ ఉంది, యూ ప్లస్ వన్ యూ మైనస్ వన్ ఈ రెండింటిని ఇంటూ చేస్తుంది. చూడండి యూ ప్లస్ వన్ ఇంటూ యూ మైనస్ వన్, యూ ఇంటూ యూ స్క్వేర్ మైనస్ యూ ప్లస్ ఇంటూ చేయండి యూ మైనస్ వన్, యూకి యూకి క్యాన్సిల్ అయిపోతే ఏం మిగిలింది, యూ స్క్వేర్ మైనస్ వన్. సో అది ఇక్కడ రాస్తాం అన్నమాట. ఓకేనా, ఇదిగోండి చూడండి, యూ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ ఫ్యాక్టోరియల్ త్రీ. ఇంకా ఏముందో అది రాస్తాం, డెల్టా క్యూ వై మైనస్ వన్ ప్లస్ డెల్టా క్యూ వై మైనస్ బై టూ. నెక్స్ట్ స్టెప్ చూడండి, ఇక్కడ సేమ్ యూ మైనస్ వన్ యూ ప్లస్ వన్ చెప్పాను కదా, ఏమొచ్చింది యూ స్క్వేర్ మైనస్ వన్. ఇదిగోండి యూ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ ఫ్యాక్టోరియల్ ఫోర్ ఇంటూ డెల్టా పవర్ ఆఫ్ ఫోర్ వై మైనస్ టూ బై టూ. ఇక్కడ టూ ఉంది, ఇక్కడ చూడండి ఈ టూకి క్యాన్సిల్ అయిపోయింది, ఇంకెంత యూ ప్లస్ యూ టూ యూ సరిపోయింది కదా. ఇప్పుడు నెక్స్ట్ స్టెప్ వై యూ ఈక్వల్ టు వై నాట్ ప్లస్ ఈ స్టెప్ అదంతా కామన్. ఇక్కడ యూ స్క్వేర్ ఎలా అన్నది ఎలా వచ్చింది, ప్లస్ వన్ మైనస్ వన్ క్యాన్సిల్ అయిపోయింది. ఇక్కడ ఎంత ఎంత ఇంకెంత ఉంటుంది, టూ యూ ఉంటుంది, టూ యూ ఇంటూ ఇక్కడ ఎంత ఉంది యూ బై టూ అనుకోండి, టూకి క్యాన్సిల్ అయిపోద్ది, యూ ఇంటూ యూ ఎంత యూ స్క్వేర్ సరిపోయింది కదా, యూ స్క్వేర్ ఇంటూ డెల్టా స్క్వేర్ వై మైనస్ వన్ బై టూ ఫ్యాక్టోరియల్ టూ. ఓకేనా, చూడండి లేకపోతే ఇక్కడ చెప్తున్నాను, ఇక్కడ టూ యూ ఉంటుంది, టూకి క్యాన్సిల్ అయిపోయింది, యూ స్క్వేర్ డెల్టా స్క్వేర్ వై మైనస్ వన్ బై ఫ్యాక్టోరియల్ టూ ప్లస్ యూ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ బై ఫ్యాక్టోరియల్ త్రీ. ఇదిలా కామన్ ఇక్కడేముంది. నెక్స్ట్ యూ స్క్వేర్ యూ ఇంటూ మళ్ళీ ఇక్కడ యూ స్క్వేర్ వచ్చింది చూడండి ఒకసారి, ఇక్కడ ఎంత ఉంది టూ యూ ఉంది, టూకి క్యాన్సిల్ అయిపోయింది. ఇంకా ఇక్కడ ఎంత ఉంది యూ ఉంది, ఇక్కడ యూ ఉంది, యూ ఇంటూ యూ యూ స్క్వేర్ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ బై ఫ్యాక్టోరియల్ ఫోర్ ఇంటూ డెల్టా స్క్వేర్ వై మైనస్ టూ ప్లస్ అప్ టు సో అన్. ఓకేనా, దీంతో మీకు ఏంటంటే స్టిల్లింగ్ ఫార్ములా అనేది కూడా, ఈ ఫార్ములా అనేది కూడా పూర్తయిపోయింది. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం చేయడం మర్చిపోకండి.